อภิธรรม เจ็ดคัมภีร์ทุกคืน ทุกคืน เป็นภาษาบาลี แต่ว่าโยมฟังฮู้เรื่อง พระก็สวดไป สวดไป พระก็สวดทุกคืน แต่ว่าที่พระมาสวดน่ะ มาสวดให้โยมคนเป็นฟัง คือคุณงามความดีกุศลผลบุญที่คุณแม่แตงเพิ่นได้เฮ็ดไว้ ผู้มีกรรมดี กรรมบ่ดีจังซี้นะ มันมีอกุศลกับบ่อกุศล คือทั้งดีกับทั้งบ่ดีที่เพิ่นไป ทีนี้โยมแม่ฮู้จักปริศนาธรรมบ่ ปริศนาธรรมที่เพิ่นตาลปัตรสี่อัน ที่พระเพิ่นมาสวด พระเพิ่นมาสวดเพิ่นปริศนาธรรมสี่อันในตาลปัตรเด้อ มีพระมาอธิบายให้ฟังบ่ นั่นล่ะ เดี๋ยวลูกก็สิอธิบายให้ฟังว่าตาลปัตรอันที่หนึ่งเพิ่นบอกว่าจังได๋ ไปไม่กลับ แม่นบ่ ไปไม่กลับ คือจังได๋ คือคนเฮาเกิดมาแล้ว เกิดมาแล้วถอยหลังบ่ได้ เกิดมาแล้วคือเกิดเลย เปรียบเสมือนว่าตาลปัตรอันแรกไปไม่กลับ เปรียบเสมือนว่า คนเราเปรียบเสมือนว่านาฬิกา เปรียบเหมือนนาฬิกาที่มันเดินไปหน้าอย่างเดียว จะไม่ถอยหลังกลับ บางคนก็บอกว่าปริศนาธรรมข้อนี้ว่า คนที่ตายไปแล้วนี่ เขาเอาตาลปัตรสี่อันมานี่ แม่ยายแตงนี่ แม่แตงตายไปแล้ว ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มาเด้อ หนีบ่พ้น ฟื้นไม่มี หนีไม่พ้น เขาบอกว่าคนที่มองจังซั่น แต่ว่าในข้อธรรมปริศนาที่พระเพิ่นถือตาลปัตรอยู่นี่ แต่ละอันนี่มีปริศนาธรรม แต่ว่าคนพระบ่อธิบายให้ฟัง อาตมาก็เลยสิอธิบายให้ฟังว่า คำว่าไปไม่กลับ คือเฮาเกิดขึ้นมาแล้ว บ่สามารถที่สิถอยหลังกลับคืนไปเป็นเด็กน้อยได้ บ่สามารถที่กลับหลังได้ เดินหน้าอย่างเดียวสู่ความแก่ สู่ความเจ็บ สู่ความตาย นี่คือไปบ่กลับ คนเฮานี่ ไปแล้วนี่คือไปในทางดี คันไปในทางชั่วก็คือกลับบ่ได้ คือเป็นคนเลว เป็นคนชั่วไปเลย เอิ้นว่าไปบ่กลับ ฉะนั้นพุทธเจ้าบอกว่า ถ้าเราจะเกิดขึ้นมาแล้วไปไม่กลับเนี่ย เหมือนตาลปัตรตัวแรก ต้องไปในทางที่ดี สร้างกุศลผลดีเท่านั้น ถึงสิไปได้ ถ้าคนบ่ทำผลดีนี่ ก็สิไปบ่กลับ ก็สิไปบ่ได้ นี่คือเปรียบเสมือนนาฬิกา อันที่สองมานี่ ฟื้นไม่มี ไปไม่กลับ หลับไม่ตื่น เอาหลับไม่ตื่นก่อน หลับไม่ตื่น คือพวกเฮาเจ้าข่อยนี่ยังหลงอยู่ หลงในอวิชชา ในกิเลส ในตัณหา เกิดขึ้นมาแล้วต้องหลง อวิชชาครอบงำนี่ เรียกว่าหลับไม่ตื่น ยังงมงายอยู่ในเรื่องต่างๆ บนบานศาลกล่าว ตั้งศาลพระภูมิอย่างพวกนี้ มันไม่ใช่ศาสนาพุทธ พวกเขายังหลงอยู่ ยังหลับบ่ตื่น โยมพ่อโยมแม่ต้องตื่นเลย ต้องตื่นให้ทัน อย่าไปอยู่ในคือตาลปัตรว่าหลับไม่ตื่น บ่แม่นคนตายหลับไม่ตื่นเนี่ย คือพวกเขานี่หลับอยู่ ยังสลบสลายอยู่เนี่ย โอ้ย จักสิไปทางไหน เดี๋ยวก็เฮ็ดนั่น เดี๋ยวก็เฮ็ดนี่ บูชาคนที่ควรบูชา ที่อาตมาบอกว่าเป็นนิมิตหมายของคนดีเนี่ย คือพวกเขาหลับบ่ตื่น คือหลงในอวิชชา หลงในกิเลส หลงในรส ในกลิ่น ในรูป ในเสียง อันนี้ก็งาม อันนั้นก็อยากได้ อันนี้ก็คือหลง นี่เป็นกิเลส เป็นอุปาทาน ความยึดมั่นถือมั่น สิ่งพวกนี้ก็เลยเข้ามานอนเนื่องเฮ็ดให้เฮาหลง เขาเรียกว่าหลับไม่ตื่น ฉะนั้นเฮาอย่าไปหลง ครับ ตาลปัตรที่สองคือหลับไม่ตื่นนี่ คือให้เฮาตื่น ตื่นให้ทันโลก ให้ทันธรรม ทันเหตุการณ์บ้านเมือง พวกเฮาหลงเด้ ที่ว่าหลับไม่ตื่นนี่หลงอยู่ หลงว่าเจ้าของนี่ เป็นจังซั่น เป็นจังซี่ หลง เนี่ย ผู้ใดเฮ็ดปลั๊กไฟอีก อย่าไปตำปลั๊กไฟมันล่ะ นั่น เนาะ